ទឹកទី1ចាប់ផ្ដើមហើយទឹកទី1លោកអញ្ញាកដាកាត់ក្តីតម្រូវលើលោកអញ្ញាកដាទីបស៊ីវុទ្ធាបាទហើយក៏សូមជម្រាបជូនពីគ្រឿងយន្តកសិកម្មគូបូតាទិញម៉ាស៊ីនជ្រូតត្រូវគូបូតាស៊េរីថ្មី DC 93នៅខែនេះនឹងទទួលបានអត្ថប្រយោជន៍3ក្នុងពេលតែ1ទី1ទទួលបានអត្រាការប្រាក់ 0% សម្រាប់រយៈពេល6ខែនៅពេលទិញបង់របោះតាមរយៈក្រុមហ៊ុនគូបូតា Leasing Cambodia ហៅកាត់ KLC ទី2ប្រាក់បង់មុនតិចចាប់ពី8,500ដុល្លារទិញពេលទិញបង់រំលោះតាមរយៈក្រុមហ៊ុនគូបូតា Leasing Cambodia ហៅកាត់ថា KLC ទី3ទទួលបានអាវរងា DC 93យ៉ាងស្រស់ស្អាតមួយគូស្អាតមួយអធិស្ឋានយ៉ាងស្រស់ស្អាតមួយចំនួនមានកំណត់ដោយគ្រាន់តែធ្វើការកក់ម៉ាស៊ីនជ្រុលជ្រៅគូបូតាស៊េរី DC 93ពីភ្នាក់ងារចែកចាយគូបូតារួចរាល់ឡើងអារងាមានចំនួនកំណត់ផុតកំណត់ត្រឹមដំណាច់ខែកក្កដានេះសម្រាប់ព័ត៌មានបន្ថែមសូមធ្វើការតំណាក់តំណងភ្នាក់ងារចែកចាយគូបូតានៅចិត្តលោកអ្នកគូបូតាបច្ចេកវិទ្យាកសិកម្មថ្មីដើម្បីអនាគតគូបូតាខ្លាំងពេញកម្លាំងតោះទស្សនិកជនទស្សនាទឹកទី1គូពិសេសទី3គូនេះគូរងគូឯងហើយក៏មិនចាញ់គូឯងប្រមាណដែរណាលំដាប់កលាកល្បីល្បីដូចគ្នាសមត្ថភាពក៏ប្រហាប្រហែលគ្នាដែរធនអៀងឡាយជាមួយនឹងអេណារ៉តនេះបាទទស្សនិកជនស្គាល់ច្បាស់ដូចថ្ងៃអញ្ចឹងបាទរលកក្រោយដូចគ្នាទេបាទទម្ងន់57គីឡូក្រាមបាទគីឡូនេះពេញយំណា5260ហ្នឹងបាទគីឡូស្រាលពេញយំបាទគីឡូយើងឡើងដល់យើងធ្ងន់បន្តិចហើយមិនសូវមានកលាក5760នេះសបោច្រើនបាទឥឡូវចាំមើលបាទកំពុងតែតេះកម្លាំងគ្នាធាក់ទៅធាក់មកទាំងអៀងឡៃទាំងអេណារ៉នតែអៀងឡៃចេញអាវុធច្រើនបាទជិះគង់ផងទាត់ផងកែងផងទាត់សងអេណារ៉នអៀងឡៃទាត់ក្រោមអេណារ៉នកាប់ក្រោមសងពីអៀងឡៃធាក់ឆ្វេងមួយទៀតចូលបោះជិះគង់ស្ដាមមួយទៀតសំដៅចូលចុងដង្ហើមរបស់អេណារ៉នតោះការប្រកួតទៀតលោកឆ្វេងទាត់ក្រោមរបស់អេណារ៉នអឺធនអៀងឡៃជាស្រ័យទាត់ក្រោមទៀតបាទអៀងឡៃប្រកួតចុងក្រោយឈ្នះខេមច័ន្ទណាមិនលេខសោចទេក្រហមឯអេណារ៉នប្រកួតចុងក្រោយក៏មិនធម្មតាដែរស្មើជាមួយប៊ុនសុធាបានណាមិនធម្មតាទេប៊ុនសុធាខ្ពស់ណាស់បាទកណ្ដាប់ដៃស្ដាំទាត់ក្រោមទាត់ក្រោមអូទៅបាត់ហើយបាទបែកកង់ឥឡូវនេះបែកមកប៉ណ្ណះទេងើបមកបានបែកមកប៉ណ្ណះទេប៉ះពើបានតែតែបែកលើកទី2អត់ដឹងទេណាអេណារ៉នធុនអៀងឡៃដឹងកន្លែងទេតែយ៉ាងណាចិត្តចាប់ទឹកឯងអាចនឹងរួចខ្លួនទឹកទី1អត់មកទៅអូជ្រុះថ្មិញអូចាប់ទឹកបាត់ហើយបាទអារួចមកគ្រាទឹកទី1រួចមកគ្រារួចមកគ្រាបាទទឹកទី2នេះទឹកទី2ទឹកទី2ហើយអេណារ៉នហ្នឹងក៏មានស្នាមបែកបាទយើងមិនមែនស្នាមបែកទេស្នាមប៉ោងនៅបាទក្រោមភ្នែកខាងឆ្វេងឥឡូវនេះអេណារ៉នបុកហើយទាត់ស្កាត់យកឯធុនអៀងឡៃអូជង្គង់អេណារ៉នលេងមែនទេហើយបាទអត់មានឱកាសទេបើមិនជិះមិនបដូអត់ឱកាសទេអេណារ៉នឥឡូវនេះអៀងឡៃកំពុងតែចាប់បាទអត់ឲ្យអេរ៉ាត់ចូលគៀឥឡូវចូលទាត់ក្រោមកណ្ដាប់ដៃស្ដាំអេរ៉ាត់ចាប់កាច់ទៀតហើយកែងអូយកាន់តែជួចិត្តឲ្យទស្សនិកជនបាទកាន់តែជួចិត្តឲ្យនៅលើសង្វៀនគូបតារបស់យើងសម្រុកដូចគ្នាមួយផ្ដាច់ជើងក្រោមមួយវាយបាទផ្ទៃមុខបាទមួយបើចាក់កង់ក្រោមអៀងឡៃគេចង់បបែកកង់អេរ៉ាត់ឲ្យចប់ដំណាក់ទី2ហ្នឹងតែអេរ៉ាត់នោះគឺថាធ្វើម៉េចបាទវាយកែងកណ្ដាប់ដៃចូលមុខអឺធុនអៀងឡៃបាទឥឡូវនេះអត់តមានឱកាសទេឥឡូវបាត់ហើយបាទថ្ងៃនេះយេនីណាក៏មកឲ្យទឹកបាទសិស្សប្អូនដែរយេនីណាបាទទៅទៀតហើយក្តាប់ដៃស្ដាំទាត់ក្រោមអូយទាត់សងវិញចាប់អោបគ្រាជាប់កាច់ទៅមើលទៅមិនជង្គង់ទេជង្គង់ណារ៉តជង្គង់អៀងឡៃកាច់ទៅវិញទៅមកវ័យអៀងឡៃច្រើនជាងអេរ៉តពីរឆ្នាំបាទ23ឆ្នាំនេះគឺថាកំឡាំងពេញត្មងណារ៉តដូចគ្នាណារ៉ត21ទេចាប់កាច់គ្នាទៀតហើយ
อันยากระดาบเอาไปสินป้าอาตอนปัญหาดิเอนารอดโจตวดมาจึงเดตวดกล่าวเมียงไหลตวดซองเวงเอนารอดกระดาบไหลสนามตวดซองเวงตวดซองเวงระบายเอนารอดตวดกล่าวเวงโขจึงเวงอย่าเราอ้ยสังไซอย่าเราเอามือนะกลับตือกลับเมาอย่ามือกองนาลอจึงไก่บดสนามระบายเอียงไหลบัดมาโอ้ยไก่นี่มันโจอะไรมันป้าไก่มันตั้งโจอะไรโอ้บังบังโลโก้เมื่อคืนป้าจะโกงเตยจะโกงเมาโมยเดียจังกรอยตึกตีปีโจเดียดีร้อยเอนารอดตวดกล่อมมาเอียงไหลบ้าบ้าไหนบ้าบ้าอัดมาอัดมีนาคาตวดกล่อมปิงมาจับปะเวลจับกระดิจวบอัดเวกาเดย์ยากระดาบออกไปจะเปาง่ายสนามเปาในกล่อมพนักชวนระบายเอนารอดตวดสนามตวดกล่อมตวดกล่อมปีจึงหมัดช่วยโอ้เต่าเราอะเต่าเราใบกองพองเต่าหมัดดำมวยเตี้ยยังไรโอ้ยเอ็นรอดบีเต่ามันได้ไอเดียแล้วมาคือชวมเอาอยู่กำลังสันมาตุบตุบสถานกามือเต่าอัดรู้เลยเอาเลยเตี้ยนี้นารอดโจ๊ดเถียช่วยตรวจกล่อมโอ้ยนารอดสูเมนเตนโจ๊ดตัวตรวจกัดยังไรตรวจปีจึงหมัดช่วยสนามโอ้จับเอาสันอัดรู้เลยเอ็นรอดบีเต่ามาลองจับตักตีปีจับตักตีปีนี่เอนารวัตจังได้ปะละถึงละก็ได้สู้บ้างสู้ตักนะปัตย์มันดังท่าสู้บานจมูกนึงตะงุนจึงทนเอียงไหลบาดของบานเนี่ยบาเบอร์ทนเบอร์เอนารวัตบาเบอร์เหมือนบัดจึงกราวมเด้เอาเอียงไหลไวโจจราอันอันดังจับตักตีใบนี่แต่เบอร์เอนารวัตพระโอตบรงไวป่าประตูไกลประตูไอ้ชราหนังอาซองมาเวงบานว่าแต่ดังไปดิเด็กกลับเจอกระดอมเลยทีนี้ข่าวช่วยสนามมานารวัตจักรงป่าเนี่ยสั้นได้มาลองเนี่ยสนามมาเจอมานารวัตจับเกลียกันโอ้ยจักรงสนามบอกซองมาเวงเนี่ยกระดาษมาใบมาลองทีนี้ต่อการประกวดลูกช่วยมาได้ตรวจสนามมาบอนารวัตนารวัตโจจับเอาจักรงตรวจจบทนเอียงลายอเมริกาไวบาอเมริกาตรวจเชิงกราวบ่าสำคัญกำลังจัดแล้วกำลังจัดต่อสู้มึงยี่ตัวไปชื่อก็ตรอมนะสนามมาได้หรือว่าเอียงลายตรอมมาดังทาตรอมมานปนาเลยกัดเตะกัดเมาส์อัดดูเลยเนี่ยกระดาษมาใบเดี๋ยวโจตาหมัดสนามอะไรโจจุกงสนามนารอดยาดาจับมาใบสันต่อเดี๋ยวหมัดช่วยตรวจกล่อมอ๋อแต่ว่าเราใบกองจ่ายแล้วมาเดินระบาดปรามตะกอเลยบ้านที่มาต่อการประกวดเดี๋ยวเอียงไรเอาจมูกเอนารอดดาโจกระดับได้เอนารอดเอบุทองเขมาอ้อยกำลังเจ็ดพองจับปั๊มไว้โดยเต็มซีมิธาบ้าตึกที่ใบอันนี้ก็หาได้ตึกมูรณะหรือก็ตึกยุบบริเวณอาจตึกบานอัดมือเราแทะมวยกระดับได้ปุ้ยเชิงสนามเอนารอดบ้าเอียงไรอาบจบบอสจักรุงกายเกลียบประวัติมาจุ่มอาญากระดาษตามอบายโคโยยเอนรอดดูลตาโจดบอลจะคงเอียงไหลกระดับได้เอียงไหลตาโจดีดแกมาจื้อจื้อสนามประกูคิ้วจื้อสนามประกูคิ้วก็หอบดลบ้ามวยตัดมวยดลมูจึงสนามกระหอบเอียงไรโยจะลูกกระดับไหนกระหอบเอียงไรจับปะใบเตี้ยในยากระดาลบ้าดาโจจับตึกจับตึกที่ไปกูเสียที่ไป
ตักที่4บนสถานีบาดยิงเยี่ยมปีการประกวดในเลือดสองเวียนหาใบโดยจิ้มมือที่จังเฉลยได้ปัจจัยคือจิตการสำแดงกายวิการระบายดีปัจจัยไปโจทย์ตะเวงกิธามนุษย์มิสละทวารอนะขมิ้นนี่มันจะไงบ่าเลือกได้สเปียจะเรียบสู้บ่าเอาดำไลเนี่ยอาชีพครูนายคนนี้ไอ้นะบ่าจับบายเชิงเต็มสิบท่าไอ้ไวมาต่อทีจึงสนามจับอบอชคุงกายกรีดาโจเรียดบุญจึงชเวงบุญจึงสนามอบอชคุงดาโจเรียดเจอสนามบุยเฮียบุรีก็ดับได้บกุกระหอบอาบจวบจะกุ้งกระหอบไปไกลเอียงไล่จับมาใบเชิงนาโจเรียก็ดับได้เอียงไล่ตัดเจอระเบียงไล่เอนรอดกึ่งสนามกับจานโยนเงินบ่าเอนรอดกับจานมาจวบมาเชิงจีดจับเอาเกลี้ยบอกจะกุ้งมาใบเชิงมวยในตีพลายกะละเตอร์ฟูบัดที่ไทยเฮียเสดียงไลอันนี้กะหาได้จะตกตรูมิกไออยากกัดจื้อกรอบกระดับไหนจื้อสนามเอนรอดมวยจื้อเอียงไลดับได้เตยจะบุ้ยปอจะคุ้งยืดไปเช็คดาโจเรียดแกบุ้ยปอจะคุ้งปอจะคุ้งบุ้ยยืดดาโจเรียดระบาดเอียงไหลกระดับได้แกมาชื้นตรวจชื้นสนับตุกเรียระบาดเอ็นรอดชวีระบาดคิ้วกระดับได้แหย่ชื่อระบาดกระหอบเอียงไหลมวยไหนตรวจชื่อกรอบไหลกับกลช่วยมิกมวยกับกลมวยยืนเบอร์อัดเลยบ้านวินาทีถอยกร้อยสามสับวินาทีจะเบอร์รอบถอยกร้อยบ้านเนี่ยแกหายท่าเอาปัจจัยกันตีบังโกคิ้วเอ็นรอดชราดาเบียนตังบิเยนดีดาเบียนตังบิชันเดซาเบียนแตงครูบังเบิกระบาดเกเอผู้ทองรอบร้อยบ่ารอบร้อยไปเลยนี่บ่าอย่าป่วนรอบร้อยปรามตุกบุกได้เด้อปรามวยตุกขังบุกได้จับตึกเด้อจับตึกตัวน่ะบ่ารู้กูรอบร้อยติดแต่จายบ่าเด้อตึกที่5สิตึกได้โปรปรารถนาบ่ตรึนี่อาคุณกมายจะกะรอบรวมแม่นบ่ดับบ่มาไกลตรึมากระดับได้ตรึสิพ่อยเว้ยพ่อยบ่าบ่าเปิดกิคิดเรื่องสลบจิธมบ่าสลบกิคิดเรื่องบ่บังการประคุณจิธมประมาณมาตึกม่ดองมาตึกม่ดองปัญหาได้โจมาไกลรอบจบอารอบไปดองสิ3บ่อง3บ่องចាញ់ប្រទូដែរแม้ប៉ុន្តែវាយដែរសន្លប់នេះវាលុយអញ្ចឹងណាគុណខ្មែរវាលុយអញ្ចឹងបាទឥឡូវយើងទស្សនាទឹកចុងក្រោយអេនរត់តាំងគុំឡើងវិញបាទកណ្ដាប់ដៃទឹកគុណមកទឹកព្រមអាយ៉ាអៀងឡៃគេដូរចលនាតិចសិនខាក់ជើងស្ដាប់មួយសិនអានេះគេហៅថាជន្ទល់ត្រូមេកបាទមួយទៀតโอ้ยแทะเทียดสั้นมาจึงเทียดจึงกรอมเอียงเลยบ้าดักตีปรามจะเฮ้ยไว้กันรอมือปรามตึกตึกจงกร้อยเนี่ยน่ากระจองมือได้ปรามตึกหนึ่งดาวจูลแทะบุยสั้นบอมกุกรอมเอียงเลยเดี๋ยวบุญเทียดเฮียงไล่เนี่ยดาวกับนาดขาดกระปงฉนังสระกระปงตะลาดบ่าเอ็นรอดกือเนี่ยเกรีวงขาดตะไก่ก็ดับได้ช่วยเฮียบุญชื่อต่อเรียดเฮียบุญชื่อก็ดับได้ซองวีนบ่เอ็นรอดก็ดับได้เขียวบ่าไหวบุญดอกบุญไหวบุญดอกบุญ
เนกเกอรีวงไคตะเกลโดนกระดับได้สนามต่อครีแทะผู้เชิงเทียดแทะผู้เชิงเทียดบ่ามือมีเนกตะเกลความโตรเนกตะเกลครีไอออดเบอร์เดอร์บ่าตะเกลมันสมัยกิริกาพระประเทาโอ้เพลียงโจ๊กจ้วมบ่าบ่าปัจจัยเกษตรกรในตะเกลบานตะครกรอนอะไรดิเรื่องมีสังคมบ่าในตะเกลนึกมีคูโบตาหุ่นสังเดาลงได้นะบ่าบ่าเพลย์ชิดเลยปีแต่พนมดันนึกเคยแบบฟอนดาในลูกฟอนดาบ่าได้ไงดาโจเดียดคนดับได้เดียบวยตุบเลี้ยงบานก้มจุกบ่าบ่าดิจับอ๊อฟไก่เกลี้ยปาร์ตเนอร์พนมปิงนี่ปีไงโรตับเพลียงบานมาตรมบานมาตรมได้หอยบ่าบานมาตรมชอลเบาะได้หอยบ่าหอยแม่นอ่ะมาลายมาลายดิบ่าลานดักได้ดักสายบ่าไปทะเลเป็นเพลย์ด้วยบ่าโอ้ยเจ็บไปสายจอบระบังใจเพลย์เพลย์น้าดุเพลย์นายจังบ่าได้บ่าลานดักได้นึงดักได้ดักสายเฮียโฮเป็นเพลย์ลูกอุ้ยบ่าจังขวะพเนจรมาดองมาดองเจ็บไปเสียเพลย์ตือบังจึงไอเพลย์ฮาสักแปดเพลย์ไอ้นี่นะเพลย์ไปซอสนิดดอกก็ไปซอสจับไปต้องตัวจะเพลย์เลยตึกบ่ามาจับตึกระบมตึกที่ปรามเตร่บ้านมันจับบ่าอันนี้คือตายึงจะมีจุดเป็นอะไรชอบบทตึกที่ปรามความสบายจะบนเลยตะพอนกับหอมหรือกับคิ้วนะบ่าเนี่ยตะแก้วความโตรตะแก้วเนี่ยกระปองฉนังความโตรกระปองฉนังบ่าบองปูนในตะแก้วก็พลิกนะจังเชียบจะมาปีเครื่องยนต์กสิกรรมกูโบตาลำบัดก็พลิกบางสับสำเร็จวิจุปจิจนประจำคันตะแก้วคือ FM 90จุด30บ่าวิจุปจิจน90จุด30ประจำในคันตะแก้วกรุบดับบานมาคันตะแก้วแต่มาดองบางสับเต๋อชมนั่งอธิบายปีเครื่องยนต์กสิกรรมกูโบตาปอระเบียนประจำทั้งไงบ่าจูนบองปูนลำบัดอันปีเครื่องยนต์กสิกรรมกูโบตาอย่างบักการแต่มาดองจังเนี่ยกรีวงบังโกกระหอบเฉยแมนเอียงไหลที่เนี่ยกีฬากอบังโกเขียวเอ็นรอดลอยปั้นตุ